আমরা জন্ম অইছে বান থাকি সুরুজ দেখিয়ার না নি? মাতো না। আচ্ছা, আমার তা চাইয়া কইও চাই, ওগুর আগা কুনবায়, গুড়ি কুনবায়। চাইতে পারবেন তো ভাই, চাওয়াও তো যায় না। এর লাগি আল্লাহর রসুলে উত্তর দিলা, "নুরানিয়্যুন আরাহু।" আমি আল্লাহরে দেখছি, তবে নূরর এক শাখা। সুবহানাল্লাহ। এও তো পর্দার ভিতরে দেখছি। দিও বন্ধুয়ে গোহ আরম্ভ অইছে। সুবহানাল্লাহ কইতে। এক লগে দুবাইত রইয়া আইলায় 5 বছর, 8 বছর, আমেরিকাত রইয়া আইলায়। আর এর বাদে আস্তে একদিন দাওয়াত দিলায়, হি বন্ধু আইলা আপনার বাড়িত, দুইজন দুই ঘরো বইতা ভাই। হ্যাঁ, গফ করতে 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 ফুরাইতো না। হউ হোটেলো কিলা খাইলাম, হউ হনো কিতা করলাম, হউ হনো কিতা করলাম। আল্লায় নিছইন তান বন্ধুরে সাত আসমান পার করিয়া আরশে মুআল্লা পর্যন্ত, যেন জিব্রাইলও যাইতা পারইন না। সাত আসমান পাড়ি দেওয়ার মধ্যে জিব্রিলে কইলা, "اگر یک موی سر برتر پرم، اگر یک موی سر برتر پرم، فروغ تجلی بسوزد پرم۔" আল্লাহু আকবার। রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কইলা, "ইয়া রাসূলুল্লাহ, এর উপরেদি যাওয়ার আমার কুনু অর্ডার নাই। আমি এক চুল পরিমাণ যদি আর আগেদি আগ বাড়ি, তাইলে আমার 6000 ডাকনা জ্বলিয়া ছারখার অইযিবো।" তে বুঝা গেল যেন ফিরিস্তা যাইতা পারইন না, ইনো মানুষ যাওয়া যায়। মাতইন না কেনে? যেন ফিরিস্তা যাইতা পারইন না, ইনো মানুষ, তবে ক্ষমতা কে দিলে? ও অইল কথা, হেন রসুলরে ক্ষমতা কে দিছে? এর লাগি গেছে। আত্তাহিয়াতুর সুরতে বইছইন। আল্লায় জিকাইলা, "বন্ধু, আমার বাড়ি যাইলায়, কিতা আনলায়? এখন তো আঙ্গুরর সিজন, আপেলর সিজন, কমলার সিজন, কথা আছে না নি? এখন আমার লাখান দারুয়া এখন যদি বন্ধুর বাড়ি যাইন কি খালি আতে?" তে পয়লা বউয়ে দেখে, "এইন নি তুমার বন্ধু?" হ্যাঁ? 10 টেকিয়া পকেট তুষ তান কাটা পড়ি গেলে নি আনতা পারলাম না। আল্লায় কইলা, "বন্ধু, কিতা লইয়া আইছো?" সুবহানাল্লাহ। "বন্ধু, কিতা লইয়া আইলায়?" নবী তো আত্তাহিয়াতুর সুরতে আল্লাহর হুকুমে আইয়া বওয়াত। এর কারণে হাদিসো কওয়া অইছে, "الصلاة معراج المؤمنين।" নমাজ অইলো মুমিনর মেরাজ, আল্লাহ পর্যন্ত পৌঁছিবার হাতিয়ার অইলো নমাজ। রসুল নমাজর তরিকায় বইছইন। আল্লায় জিকাইলা, "বন্ধু, কিতা লইয়া আইছো?" বলে, "তিন জিনিস লইয়া আইছি।" হকলে বড় করি আল্লাহু আকবার কও। কারণ যে যত বড় অয়, এ তত তুড়ায় খুশি অয়। অউ যে আজকে ওয়াজর বাজার আছে, আপনার 5-6 বছরর একটা বাচ্চা লইয়া যদি আইন, ইগু খাওয়া নিয়ালা, ঠান্ডা নিমুনি অইগেছে, 500, 1000 টেকা, 500 বা 1000 টেকা খরচ করবায়, এর বাদে কইলে, "আব্বা, আমি আইসক্রিম খাইতাম, দিবায়নি?" নিমুনি, দিবায়নি? তুমি বুঝরায় ইগুর ক্ষতি অইবো না, ফুত এমনে না, হেমনে না, বুঝাইয়া 1000 খরচ। শুধুমাত্র 5 টেকার একটা আইসক্রিমর কারণে, হে, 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 কান্দিয়া বাড়ি। তুমার 1000 খরচ করার কুনু দাম আছে? কান্দো। আর যদি ওয়াজ তনে যাইতে সময় গুয়া খাউরি মাইও, আর বালা করি মিঠা উঠা দিয়া 5 টেকা দিয়া একটা পান মুঠিত করি নিয়া, আর কলে কলে মাইরে কইলা, "গো, আমার বউ ইগুরে দেখাইও না, না কইবো তার মারে দিলাইছে। তুমি কলে কলে খাইলা।" আচ্ছা, কও চাই, কি পরিমাণ খুশ অইবা মাই? মাতো না। আমরার গাঁওর ভাষায় কইলে আল্লাহর আরশ পর্যন্ত কিতা অইযিবো? খুশ অইযিবো। এমন অইতে পারে, দৌড় মারি তুমার চাচির ঘরো গিয়া কইবা, "ও ভাই, ও ভাই, ও ভাই, দেখো আমার অগে আনছে কিতা দিয়া, খালি লাল কচুয়া দলা দলা দেখা যায়, মজার পান আনিয়া দিছে, ধরো তুমি অতটা খাও, আমি অতটা খাই। আমার ইগুতা বালা বালা বউয়াইন যেন যায় খালি আতে আয় না, আরো নিছে আস্তা বছরে।" ইতা কইন না নি বেটিন্তে, যেন যায় খালি আতে আয় না, আল্লায় লাখ বছরর হায়াত দেউক। এক ফানার বছর কটা? আর এগুরে 1000 বার দেও, হে, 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 বন্ধ অয় না। তে যে যত বড় অয়, এ তত তুড়ায় খুশি অয় থাকে। সিলেট, আমার বড়দেশর একজন লন্ডন থাকইন, সিলেট ভাষা। তো একদিন মাদ্রাসার এক কামে আমি তান বাসাত গেছি। থুড়া বাদে দেখি তান ভাই গেছইন, গাঁওর ভাই, গাঁওর যেইন, তান মার পেটর ভাই। এইন যাইতে লতা অতা গেছে নিচে। আর আরো কিতার ফাতা লতা অতা লইয়া হামাইছে। তাই বলে, "কিতারে আইছত নি?" "ও আইছে, ভাবির গেছে যার।" লতা দেখলে টাউনর বেটি। কও না, গলা যদি লগে নাগা মরিচ দেয়, গিতে দেওয়ানা। লতায় পাগল আর নাগা মরিচে দেওয়ানা। আর তাইন আমারে কইরা, "ও দেখো, 5000 লইয়া যাইব।" লতা চাইর গেছে, আর কিতার পাতা লইয়া আইছো, তো নিব কি টাকা 5000? বেজার অইয়া দিবা না খুশ অইয়া দিবা? আসলে হয়তো 100 টাকার লতাও বালা, পাতা লতাও তো আরো 100 টাকার বালা, হকলতায় মিলিয়া 500 টাকাও বালা বাড়ায় বাড়ায়। আনবো কত? 5000। হেন বড়, ধনে বড়, খুশ। ও লতা চাইর গেছে খুশ। আল্লাহ হুরু না বড়? কেমন বড়? হ্যাঁ? ও হখান কও, আল্লাহু আকবার হখান কও। আল্লাহরে হকল থাকি বড় বুঝাইবার লাগি তাইন অগু হিকাইয়া দিছইন, আল্লাহু আকবার। এর অর্থ কিতা? আল্লাহ সবচে বড়, এ থাকি বড় আর কেউ। العظمة إزاري والكبرياء ردائي. আল্লাহু আকবার। তাইন হকল থাকি বড়। নবীয়ে কইলা, "আমি কয়টা লই আইছি?" কও বা। তিনটা। আল্লায় বুঝলা না নি তার ভিতরে কোন তিনটা? মাতো না কেনে? এর বাদেও বন্ধুরে মাতাইন। গফ করতে মজা লাগে না নি? মাতাইন। "বন্ধু, কিতা লই আইছো?" কইছে যে, "আমি তিনটা লই আইছি, আশা করি তিনটা আপনার মন মতো অইবো।" কও না সুবহানাল্লাহ। বিয়াই আইলে আম কাটলি লইয়া এখানে টাকর খরবাজু বুঝাই দিয়া মিষ্টি মাষ্টি কলা তুর পর্যন্ত আনছো। ওরিশ বেমারি বিয়াই। তুমি তুমার ফুয়ারে দৌড়াইয়া পাঠাইছো, ফরগন্না বাজার যাও, লই নিলা মুরগি, মুরগি এগু আনিস। গিয়া দৌড়িয়া গিয়া 3 কেজি ওজনর উলই নালা মুরগি যেগিয়ে লড়িতে পারে না, ওগু আনিয়া রাখছো। এই তো মনে মনে আমি 10,000 টেকা খরচ করি গেছি, আজ খানিটা অইবো, যদি ফ্যান্টআলা অইন তে ফেটি হস করছো, আর লুঙ্গিআলা অইলে ফাড় হস করছো, ওলা নাই না, বাড়ি অইবো আজ চাউলাটি। বাদে যে সময় দেখলা ফার্মর মুরগ, ওরিশালায় খাইনি, মাথা না খাইনি। ও খোফা, অবস্থা বেকার গেল, অবস্থা বেকার গেল। মন মতো অইছে না। আর যদি মন মতো তুড়াও অইতো, তে খুশ অই গেলাম। ওলা নাই। আল্লার নবীয়ে যেখান আল্লার লাগি লইয়া গেছইন, বুঝিয়া না না বুঝিয়া? বুঝিয়া লইয়া গেছইন। কইলা, "আল্লাহ, তিন জিনিস তুমার লাগি আনছি।" কিতা? আত্তাহিয়াতু লিল্লাহি। সুবহানাল্লাহ কউক্কা। আত্তাহিয়াতু অর্থ কিতা? তাহিয়াত অইলো মুখর দ্বারা যত প্রশংসা, যত ইবাদত, যততা আছে, আল্লাহ তুমার লাগি। এর মানা, আমি মুখদি যেতা মাতিমু, তুমার সন্তুষ্টির জুকা মাত। নায় নি? আমি মুখদি যেতা কইমু, তুমার সন্তুষ্টির উদ্দেশ্য কইমু। আমি মুখদি যা মাতিমু, তুমি যেলা খুশ অও ওলা মাতিমু। সুবহানাল্লাহ। তুমারে বেজার করার জুকা মাত আমার মুখেদি বারাইতো। 2 নম্বর কিতা? ওয়াসসালাওয়াতু। সুবহানাল্লাহ কউক্কা। সালাওয়াতর মানা অইলো শরীর দ্বারা যত ইবাদত করা যায় অতটা। সালাওয়াত অর্থ কিতা? শারীরিক ইবাদত। কউক্কা, তাহাজ্জুদ অর্থ কিতা? সালাওয়াত অর্থ কিতা? শারীরিক ইবাদত। আমার আত দিয়া তুমার নাফরমানির কুনু কাম করতাম নায়, আমার পাও দিয়া তুমার নাফরমানির কুনু কাম করতাম নায়, আমার মাথার ব্রেইন দিয়া কুনু নাফরমানির কাম করতাম নায়, আমার চউখ দিয়া এমন কাম করতাম নায় যে কামে তুমি বেজার অইবায়, আমার নাক দিয়া এমন কাম করতাম নায় যে কামে তুমি বেজার অইবায়। ও রব্বুল আলামিন, আমার 3.5 হাত বডির দ্বারা জীবনভর যত কাম অইবো সব তুমার সন্তুষ্টির জুকা। আর সন্তুষ্টির জুকা নাই নি? রাসূলুল্লাহ সারা রাইত নামাজ পড়তা। কত সময়? সারা রাইত। আল্লার দুখ লাগি গেল। কইলা, "বন্ধু, অত কষ্ট করো, আমার ভালা লাগে না, আমার দুঃখ লাগে।" ইয়া আইয়ুহাল মুদ্দাসসির। বাদে কিতা? কুমিল লাইলা ইল্লা কালিল। ওরে, চাদর লইয়া উঠিছো আর উঠিয়া আস্তা রাইত ইবাদত করতায়। ইলা না। রাইতকুর কম অংশ আমার ইবাদত করো। বড় করি সুবহানাল্লাহ কউক্কা। কম অংশ ইবাদত করো, বেশি না, কষ্ট অইযিবো তুমার। রাসূলুল্লাহ যদি আস্তা রাইত নামাজ পড়ারে আল্লায় কবুল করতা, তে আমরারে থইলা অনে। মাথা দেখা দেওয়া। আমরা তো কেউ এশার নামাজ পড়লে পড়লাম, না পড়লে নাই, খাইয়া টাল। রব্বুল আলামিনর দরবারো রসুলে স্বীকার করলা সালাওয়াত। রব্বুল আলামিন, আমার মুখ বাদে সর্ব অঙ্গ যত কাজ করব, প্রত্যেকটা কাজ তুমার মর্জি মোতাবেক করব। যে কামে তুমি বেজার অইবায়, ই কামর কান্দা বায় আমি যাইতাম না। কয়টা গেল? পয়লা মুখর কথা কইছে, অলা নায় নি? কেনে পয়লা মুখর কথা কেনে বা? অউ যে 2.5 ইঞ্চি মুখ, ইখান দুনিয়ার মাঝে সবচেয়ে বড় কামাইয়ারা। মাতো না কেনে? মুখর ভিতরে আরো আজরাইল আছে। হ্যাঁ। নিজেউ এক পাওয়া গুয়া সারা দিনে খাইছি দে। হে জারিলা। মাতো না। একবারে কোমরিমা ডেগ, বাবুর্চিয়ে রান্ধিয়া থইছে। দেখি রে বেটা, কিতা করছ? দোজি দি লাড়া মারি। খুব মজা অইছে। কি জাত কম্পিউটার দেখো। এক জোড়া খালি লাগাইতে সারা ডেগর খবর অই গেছে। কামাইয়ারা নায়। রসুলে কেনে আগে কইলা যে, "আল্লাহ, মুখ তুমারে দিলাইলাম, মুখর কাম সারা তুমারে দিলাম।" ই দুনিয়ার যত ঝগড়া লাগে, ই দুনিয়ার যত ফসাদ লাগে, ই দুনিয়ার যত বন্ধুত্ব লাগে, ই দুনিয়ার যত ভাইয়ালি লাগে, সারা কিওর দ্বারা? মুখর দ্বারা। মুখর ব্যবহার বালা, আপনার লগে সম্পর্ক বালা। মুখর ব্যবহার বাদ, তুমার লগে সম্পর্ক বাদ। কথা ঠিক নি না? 100 বৎসরর জঙ্গার খাওরা কাফিরে যদি অন্তররে ঠিক করিয়া মুখ দি পড়িলায়, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, 100 বৎসরর গুনাহ বড় করি কও না, মাফ। আর 100 বৎসরর কামিল ইবাদত করনেওয়ালা একটা শব্দ যদি কুফুরি জবান থাকি বার করিলায়, তে তার 100 বৎসরর ইবাদত নাই, শেষ। তে কেনে কামাইয়ারা না, কামাইয়ারা নায়? হ্যাঁ, ইলেকশনো খাড়া অইলায়, member, chairman, MP, বালা সুন্দর করি ভাষণ, এখানে হকল ভাই বাবা হকলতা কইয়া। আর বাদে যদি কয়, "তুমরার মনে কইলে দিও ভোট, না কইলে না", তুমি একটা শব্দ কইও, তে কিতা বুঝো? 1 ঘন্টা বক্তব্য দিয়ার এক টুকরা কইল, তে ছাড়ি দিবায় নি টুকরা? হিফাজত অইয়া খালি গফ গফি করবা, "ও বা, কিতা কইল? ও বা, ও কিতা?" তারে ভোট দেওয়া লাগে আমরা টেকা। আল্লাহর উপরে বাসি আছে, আমরা তোর লগে নাই। মাতইন না কেনে? 1 ঘন্টা বক্তব্য দিল, কান পাতিয়া হুনলায়, এক টুকরা কওয়া তার হকলতা শেষ। তাইলে হকল থাকি কারবারি 3.5 হাত বডির মাঝে কুনগু? কও, হালাল খায় কুনবায়? মুখেদি। হারাম? কেউ কুনু আগে হুনছো নি হারাম তলেদি খায়? আর হালাল মুখেদি খায়? তার ইনো দিলে হালাল অউক, হারাম অউক, হকলতা হজম করতে পারে। ঠিক কি না? হকলতা হজম করতে পারে। এর লাগি আল্লার রসুলে আমরারে বুঝাই দিয়া গেছইন, হে আমার ইমানদার বন্দা অকল, ইমান লইয়া বাঁচতে অইলে, আল্লারে খুশ করি যাইতে অইলে, হকল কামর মাঝে এক নম্বর কাম অইলো তুমার মুখ। কও না, সাবধান করো, মুখরে আল্লার কাজে ব্যবহার করো। এর লাগি ইমান আনতে অইলেও দিল দি একিন করা লাগে আর মুখ দি উচ্চারণ করা লাগে। কথা বুঝাইতাম পারছি জানি? রসুলুল্লায় কইলা, মুখ তুমার 3.5 হাত বডিও, কও রে বা, কও, 3.5 হাত বডিও তুমার, অর্থাৎ তুমার মউত পর্যন্ত এই 3.5 হাত বডির অঙ্গ প্রত্যঙ্গ দি যা করমু, সব তুমার সন্তুষ্টির ওয়াস্তে করমু। 3 নম্বর আইয়া কইলা, ওয়াত-তাইয়্যিবাত, হালাল মাল যেখানে অইবো, তুমার সন্তুষ্টির ওয়াস্তে অর্জন করমু, তুমার সন্তুষ্টির ওয়াস্তে খরচও করমু। বড় করি আল্লাহু আকবার কউক্কা। যে আমার মাল তান সন্তুষ্টি তুকাইতাম কিতা? আমি আমার দিল্লা ভাই। অন্য জাগাত আছে মানষে সুদ খায়, খায় না নি বা? জিকাইলে যদি, "ও, ইতা করো না, ও, বা চলতাম কিলা, বাঁচতাম কিলা?" তুমি খাওয়াইয়া বাঁচরায় নি না মরার হত কররায়? মাতো না কেনে? আল্লায় তো কইছইন, যে সুদ খাইবো হে যেমন আমার লগে যুদ্ধ ঘোষণা করবো। আল্লার লগে যুদ্ধ ঘোষণা নমরুদে নু করছিল, করছিল না নি? নমরুদে, ফেরাউনে তার মন্ত্রী হামানরে ডাকিয়া কইল, "ভাই, মুসার কথার কাম আইজ তাড়ি দিতাম।" নাউজুবিল্লাহ, বড় করি কও। কিতা করতাম? বলে, "আমার লাগি উপরেদি উঠবার কুন্তা বানা।" হি সময় তো বিমান টিমান নিতে আছে না। মুসায় কইলা, "তার আল্লাহ আসমানো, হনো গিয়া তীর দি মারিয়া আইতাম।" কিন্তু কিতা বানাইতো বুদ্ধি করছে, বড় বড় হকুন দুইটা রেডি করছে। আর ওগুন দি সাঙ্গারি এখান বান্ধিছে, ওলা মানুষ এখন যেলা বওয়া যায়, আর হকুনর 1-2 হাত উপরে অনো গুস্তর এক টুকরা লটকাইয়া থইছে। ইগুনতে গুস্তর টুকরা দেখলে তো উড়াল দেইন না নি, ওখান ধরতা করি। আর এইটা খালি ওখান ধরতা করি উড়ি যায়, উড়ি উড়ি বাক্কা উচাত উঠি গেছে। হে করছে গুল্লি। কারে মারতো? কও, বড় করি কও। আল্লারে। দুলাভাইর লগে হাতাহাতি, দারোগার লগেও নি। আল্লারে মারি। আল্লায় এক ফিরিস্তারে কইলা, "তীরটা মারছে হে বড় আশা। তুমি যাও, এক জোড়া রক্ত লাগাইয়া দিও তীরর মাথাত। ঘুরিয়া তো আইবো তীর। রক্ত লাগাইল থাকাতে হে বুঝবো আল্লার কাম শেষ। হে নিরাশ অইতো পারে, দেও।" এর লাগি আল্লায় গুনাহগাররেও ধ্বংস করইন না, বাড়াইয়া দেইন। দেখো, ইগে জুয়াও খেলায়, গাঞ্জাও খায়, মদও খায়, সুদও টেকা দেয়, ঘুষও খায়, হকলতা করে। দেখো, বছরো তার দুগু যাইন গি আমেরিকাত, এক দুগু আমেরিকাত, আরোগু লন্ডন, আরোগু ফ্রান্স, খালি টেকা আর টেকা। তার ফুড়ি নিয়া গিয়া আমেরিকান বেটায় বিয়া করিয়া, এই ঘুরতে ঘুরতে, কিতা, ঘটকরে হারছইন 50,000 টেকা খাওয়াই, ওই যে ফুড়ি তো গেছে না, লন্ডনে দিতা পারইন না, ইগুর গফ গফ অইয়া দিন, খালি আগুয়ায়, খালি আগুয়ায়। আল্লার কাম অইলো, নাফরমানির দিকে যে আগুয়ায় তারে কিতা করো? কও না। এর লাগি হিগে যে তীর মারছে, তীরো কিতা লাগাই দিছইন? রক্ত লাগাইয়া দিছইন। হে শান্তি অউক যে আমার কাম তাড়িলছে। হে যখন আগুয়ার তে আগুয়ার। আল্লার লগে যুদ্ধ করছে। বাদে হে কিতা অলা তীর হুতি রইছে নি ঘরো? মাতো বা। কত সময় বাদে ইব্রাহিম আলাইহিস সালামরে কইলো, এগু তো নমরুদ আছে। নমরুদে কইলো, "ও ইব্রাহিম, কইতে তোমার আল্লাহ তো মারি দিছি আমি।" যে, "আচ্ছা, ছাতালো আয়।" আমরার বড় নাম ছাতাল নি? ছাতালো আয়। হনো গেলে তোর আমার আর আমার আল্লার লগে অইবো সুদ। সুবহানাল্লাহ, বড় করে বলতা। হে তো গেছে তার মন্ত্রী, মন্ত্রী এখানে সেনাবাহিনী, টেনাবাহিনী, বাছি বাছি বানারসি যেগুন লইয়া গেছে। ইয়া আল্লাহ, কই তুমার আল্লাহ? বলে, আইরা। কই তুমার আল্লাহ? বলে, আইরা। এই ইতা করতে করতে 12টাত আওয়ার কথা আছিল, 1টা বাজি গেছে। কও না, সুবহানাল্লাহ কও না। আল্লায় তার খালি জোশ বাড়াইয়া দিলে, জোশ বাড়াইয়া দিলে। কত সময় বাদে দেখা গেল উত্তরর কুনাবায় কালা একটা খালনি। আস্তাগফিরুল্লাহ কউক্কা। কালা একটা খালনি। ইনতনে খালি মশা আইরা। কিতা আইরা? মশা। মশা ইগুন আত্তি লাখান নি? মাতইন না কেনে? আর আল্লায় ইগুনতরে কইয়া দিছইন, কামড় যে সময় দিবায়, এখানে 16 আনা মতে দিবায়। যেলা চাচা খাড়া থাকতো পারে না, কারণ ইগুন রহমতর মশা না গজবর মশা? আমরার দেশো মাঝে মাঝে আল্লায় দেইন ডেঙ্গু মশা, আমরা অজাত নাফরমান, আর মশারে কইয়া দেইন খেছিস, হসপিটাল গিয়া হুতউক কই দেইন। মশায় কামড় দেয়, মশায় কামড় দিলে তারা ইগুরে মারবার লাগি তলোয়ার দি ছেদ মারে। সুবহানাল্লাহ কউক্কা। আমরা এক কিতাবো পড়ছিলাম এক ঘটনা, পাঠান ইতার তো রাগ বেশি নি, পাঠান জাতির। এগুর নাকর অনো খাল গেছেগি তুড়া, তো ইনো খাল গেলে তো তুড়া পানি জমা অয় না নি? পানি জমা অইলে কিতা বয়? বড় করি কও। নাকর আগাত মাছি বইয়া রইলে আরাম লাগে না কিতকিতে করে? তে মাছি বয়, হে আর দুয়েলা বাড়ি মারে। বাড়ি মারলে হে দৌড় মারি হউ হনো গেল, আবার ঘুরি আয়। এক চাইর পাঁচবার ওটা করতে করতে উঠছে তার গুসা। পাঠান জাতর তো রাগ বেশি, যার লগে থাকে চাক্কু, ও চাক্কু বার করছে, বার করিয়া কইল, "হালার মশা, তোরে দুইটুকা না করিলে ছাড়তাম নায়।" ও এইম ঠিক করছে যে তাইন তো অনো বইবা, গেছে তো। আর উপরে ইয়ে খালি মাছি বইছে, আর এইম ঠিক করি যেমনে মারছে, নাকর বাজরা হউ হবায় দিয়ে গেছে। মারছে নি মশা? নমরুদে আল্লার লগে যুদ্ধ ঘোষণা করলো, আল্লায় পাঠাইলা মশা। এখন তার সৈন্যরে যে সময় কামড় মারইন, ইতা ফাল মারিয়া 10 হাত উপরে উঠইন, আর তলোয়ার দি ছেদ মারইন, এগুর ছেদে আরো মরে। সুবহানাল্লাহ, বড় করি কও। ইতা কার মাইর, কার মাইর? আল্লার মাইর। কিলা মারবায়, কেউ ধরতে পারতো না। কিলা মারবায়, কেউ ধরতে পারতো নায়। নমরুদ ঘরো গিয়া না লইয়া হুতি রইছে, পারছে না। এক মশার ঠেঙ্গো পড়ি গেছিল গুর তরোয়ালর আগা, এবলা এগু কিতা অই গেছে? এ কইল, "আল্লাহ, তুমার নামে আইছলাম কাম করতাম বলে, আমি তো কুনু কাম করতাম পারলাম না, লেংড়া অই গেলাম। আল্লাহ, তুমি আমারে তৌফিক দেও।" বড় করি সুবহানাল্লাহ কও। আমরার গাঁও দেশো কইন বেড়ায়ও কিতা করে? কও, কও, ফলো ভাঙ্গে। বেড়ায়ও ফলো ভাঙ্গে। লেংড়ায় কইল, "আল্লাহ, আমি কিতা করতাম?" তুই ও মূল ওগুর নাকে দি গিয়া হামা। দেখউক্কা, আল্লায় নাক বানাইছে তার কুদরত দি আমরারে কত মায়া করিয়া। পয়লা অইলো নাকর অনো আছে আটা। এগুনে জিও কইলা, বাকি আল্লার হুকনা নি। ইনো আটা আছে না, সব সময় এওতে পারিস আটা। কিতা লাগি? ও দেখো আল্লার মায়া, ইবার দুই হামাইয়া যাইতে পারতো না, আটাত ধরিত। এর লাগি দেখিও মাঝে মাঝে নাকো আর দিলে খড়িবার অয় না। এর ভিতরে গেলে তো আমরার ক্ষতি করবো, এর লাগি এমনি অনো আটকাই যায়। বড় করি সুবহানাল্লাহ। আর খালি আটা নায়, ভিতরে চুলও ক্ষতি করছে। মশা মাছি যে যাইতা, অনো বেড়া লাগি তাইন হাত করি খাইবা, ঢুকতা পারতা নায়। এর বাদেও লেংড়া অগু নমরুদর মগজো হামাই গেল, ইগু হামাইছে না হারানি অইছে? সুবহানাল্লাহ কও বড় করি। ইগু হামাইছে না হারানি অইছে? গিয়া দেখা মরে। গিয়া তার খাদিমরে কয়, "খাউজা বে।" গিয়া খাও, দূর বেটা, লাগের না। খাউজা, মারতে মারতে চামড়া উমড়া তুলি গেছে। অইছে না, ও আমার হরম লো। বাদাম দে। তফসিরর কিতাবো আছে, ইগিয়ে হরম দি বাড়িয়া নমরুদর মাথারে 4 হাত লম্বা করছে। এর বাদে কাফির মরছে। কার লগে যুদ্ধ ঘোষণা করছে? অলা রসুলে ফরমাইলা, তুমিতাইন যারা সুদ খাইবায়, মনে করি তুমি আল্লার লগে যুদ্ধ কররায়, যদিও দুনিয়াত তুমারে হয়তো কেউরে শাস্তি দিতা পারইন, নাও দিতা পারইন, হিনো যাওয়ার বাদে বুঝবায় নমরুদ থাকি তুমার লগর অবস্থা আরো খারাপ। রহমতুল্লিল আলামিনে ফরমাইলা, আল্লাহ, অত্তয়িবাত, দুনিয়াত মানুষ চলতে অইলে জানও লাগে, মালও লাগে। আমার মাল যেখানি তুমার মর্জি মতো হাসিল করমু, তুমার মর্জি মতো খরচ করমু। সুবহানাল্লাহ। তে দেখা গেল জান, মাল এবং জিব্রা যেন কামাইয়ারা, এই সব কিছু রসুলে আল্লার গেছে সঁপিয়া দিলাইছে। সুবহানাল্লাহ কউক্কা। আল্লাহ খুশি অইয়া কইলা, আমার মন মতো পাইলিছি, আলহামদুলিল্লাহ কউক্কা। ও বন্ধু, আমিও তুমারে তুমার উম্মতর লাগি তিন জিনিস দিয়ার। কয়টা? ইগুন দুনিয়াতও কাম আইবো, আখেরাতও কাম। 1 নম্বর, আসসালামু আলাইকা আইয়ুহান নবী। ও নবী, ও আমার মায়ার নবী, আইয়ুহা, ও আমার মায়ার নবী, আইজ থাকি কিয়ামত পর্যন্ত তুমি এবং তুমার উম্মতর উপরে আমার পক্ষ থাকি শান্তি বর্ষিত হোক। তুমি যা দিছো আমি খুশি অই গেছি, আমার পক্ষ থাকি শান্তি বর্ষিত হোক। কার পক্ষ থাকি? আল্লার পক্ষ থাকি। বুঝা গেল নবীয়ে যে তিন কামর জিম্মাদারি আল্লারে গছাইয়া আইছইন, আমরা যদি অউ তিন কাম আল্লারে গছাইলাই, অউ শরীরর অঙ্গ প্রত্যঙ্গ, জান এবং মাল, তে আমরার উপরে কিয়ামত পর্যন্ত আল্লায় কিতা বর্ষাইবা? শান্তি। সালাম মানে কিতা? শান্তি। ওয়া রাহমাতুল্লাহি, 2 নম্বর কিতা? রহমত। 2 নম্বর কিতা? পয়লা সালাম, এরপরে রহমত। সালামর মানে শান্তি। কি জাত শান্তি? অন্তরর শান্তি। সুবহানাল্লাহ কউক্কা। কি জাত শান্তি? অন্তরর শান্তি। আমরার দেশো দেখবা বউত মানুষ লাখ লাখ কোটি কোটি টেকা গনের, গাড়ি বাড়ি, নিজস্ব হেলিকপ্টার পর্যন্ত আছে, 100 পাওয়ারর ঘুমর গুল্লি খাইয়াও তার ঘুমে ধরে না। কেনে? ভিতরে কিতা? অশান্তি, ভিতরে অশান্তি। আর পুলর তলে দেখিও সারাদিন গিয়া রিক্সা ঠেলাইয়া 500 টেকা রুজি করছে, ইগুন বড় এক মাহাজনর গেছে থইয়া, আর বস্তা এক টুমা তলে, এক টুমা উপরে, আর ইট এখান হিতান দিয়া, ইলা আরামে ঘুমার, ডক্টর ইউনুস ইলা ঘুমাইলা। ঠিক নি না? না, ওলা আরামে, তার কুনু চিন্তা নাই। ما هیچ ندارم، غم هیچ ندارم. ما هیچ ندارم، غم هیچ ندارم، دستار ندارم، غم پیچ ندارم. আমরার ভারতবর্ষর উলামায়ে কেরামর বুড়া হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি ফরমাইতা, ما هیچ ندارم، غم هیچ ندارم. আমার কুন্তা নাই, কুন্তার চিন্তাও নাই। সুবহানাল্লাহ কউক্কা। আর পাগড়িও নাই ফেছাইবার, চিন্তাও নাই। এখন যার মাল আছে, তার মালর মাতইন না কেনে? চিন্তা আছে না নি? হবায় 10 লাখ দেওয়া, হবায় 5 লাখ দেওয়া, অনো জমিনর বইনা দেওয়া, হনো হতা, হনো হতা, ওগে মারি দের, হগে নের গি, হিগে ব্যাংক অ্যাকাউন্ট জব্দ করিলা, কত জ্বালা নাই, ঘুম নাই। রসুলুল্লাহরে আল্লায় কইয়া দিলা, তুমি যেরা কইরায়, জিফরা যুদি আমার কাজো ব্যয় করো, বডি যুদি আমার কাজো ব্যয় করো, মাল যুদি আমার কাজো ব্যয় করো, দুনিয়া আখেরাতে আমার পক্ষ থাকি তুমার উপরে শান্তি বর্ষণ অইবো। আর 2 নম্বর অইলো রহমতুল্লাহ। খালি শান্তি নায়, আমার পক্ষ থাকি তুমার উপরে দয়াও দেওয়া অইবো। কার দয়া? আল্লার দয়া না অইলে নমাজ পড়তে পারবায় নি, রোজা রাখতে পারবায় নি, ওয়াজো আইতে পারবায় নি, ওয়াজ করতায় পারবায় নি, ওয়াজ হুনতায় পারবায় নি। ইটা কার দয়া? আল্লার দয়া। বুঝলা? ও নবী, তুমি যেলা কইছো, ইলা যদি অয়, তে তুমার মাধ্যমে কিয়ামত পর্যন্ত তুমার উম্মতর উপরে আমার দয়া বর্ষিত হোক। এর বাদে কইলা, ও বারাকাতু। কউক্কা চাই? বারে না, বারা। কউক্কা, ইখানো বউত মানষে ভুল করো। বারা, কা লম্বা অইতো। ও বারাকাতু। ও বারা, কেউ কইবা বারেকাতু। ভুল। কিতা অইতো? বারাকাতু। আল্লায় এক বরকতর কথা কইছইন না, এগু বহু বচন। ও নবী, তুমি যেলা কইছো, ইলা যদি তুমার উম্মত চলইন, তে আমার পক্ষ থাকি কিয়ামত পর্যন্ত তুমার উপরে, তুমার উম্মতর উপরে আমার যা বরকত আছে, সব আমি নাজিল করি দিমু।